บจอดขึ้นลอดห้องปายบน ก็จิ้งดนหันใส่ขะอูบใหญ่มีอยู่ปายเหนือ มีฝาดีตับจ้องส่อง เจ้าก็ตอดต๋าจง จิ้งไปหันใส่ไหมมนสองเส้น งามป๊นเจ้นผิวใส เจ้ารัตนาผู้น้องร้องถามปี้จายเดียวว่า ดูกราสมสายเหยปี้อ้าย อันนี้เหมือนดั่งด้ายไหมคำ มีสองอันตำแต่งไว้งามไว้ส่องโตต๋า ปูนสังกา ใจ๊น้อยงามยิ่งย้อยบัวริสุทธิ์ ข้าจักสุบขอหื้อปี้ผ่องามแต๊หนอปุญแยง ยามนั้นเจ้าคำแดงน้องลา ก็ก๋ายกระเปดหน้าเป๋นนกแลเขียว เจ้าปี้เหลียวต๋าผ่อหันน้องลาหนอองค์คำ อัศจรรย์ใจ๋มาก จึ่งเอาไหมออกจากคอ เจ้าสบน้องเนตรก็ก๋ายกระเปดเป๋นคน เจ้าต๋ามนปี้อายใจ๋บ่คายยินดี กับไหมสะหลีผาเสริฐ อันเกิดได้มีมา จึ่งเจียรจ๋ากับน้องแก้วกั๋นว่า เฮาเป๋นนกบินแอ่วไป น้องก้อยแซงเอามาปลดยังผู้สาไหมอ่อน หื้อฮู้ล่องมันดี ลาจักหนีป๊นจากภาคตี้นี้บินไปแลน้องนา ตะตา ในกาละนั้นเจ้าหน่อจั้นสุวัตตะกุมาร ก็เอาไหมคำขานวิเศษ เปื้อหื้อกระเปดเป๋นนกแลเขียว จึ่งเอาสุบคอเกี่ยวคอเจ้าเป๋นนกแอ่วไปมา ยามนั้นรัตนาน้องลาก็จึ่งคว้าออกยังคอ เจ้าสบก็ก๋ายกระเปดเป๋นคนดังเก่าบ่มีอันสูญเผ่าไปไหน เจ้าสายใจ๋สองหน่ออุตานต่อไปมาว่า ศรีโสภาน้องปี้ อย่าอยู่นี่ทลา ยามเมื่อแม่มารดาไปป่า ยังสั่งว่าหลายประก๋าน กั๋วเป๋นยักษ์มารแก่เฒ่า กั๋นเฮาใหญ่แล้วก็เตี้ยงจักกิ๋น ยามนั้นเจ้าภูมินทร์น้องลา เล่นแอ่วลาไปมาหันบ่อคำอันนึ่ง มีน้ำยื่งเปียงคอ เจ้าสบน้องลา แล่นกว่าเข้าไปดู เอามือจุ่มในน้ำ นิ้วมือก็ซ้ำก๋ายเป๋นคำ เจ็ดล้างถูน้ำก็บ่ออก น้ำถอกต้องไปมา เจ้ากุมารผู้ปี้ใจ๋บ่กี้เจยบาน กั๋วแม่มาหันจักฆ่า แก้วกำพร้าสองจายว่า ดูรารัตนาน้องอ่อน เฮาบ่ห่อนป๊นตางต๋าย ยามเมื่อแม่ผีพายมาลอด จักหันป๋ายก้อยยอดจายเดียว แม่ยักษ์เตียวไปป่า เฮาอย่าได้กว่าดอมดู เถิงบุญจูปี้น้อง จักเอาไหมก้องคอไป บ่ป๊นวิสัยคลาคำ แม่ยักษ์พร่ำจักมา เจ้าสุวัตตะต๋นปี้ก็เอาผ้าอ่อนขาวใสมาปันป๋ายนิ้วมือเจ้าอ่อน บ่ห่อนหื้อยักษ์หันแลนา ตะตายักขินีอาคัจฉติ ในกาละนั้นเล่า แม่ยักษ์เฒ่าเตียวมาหันกุมาราปี้น้อง จึ่งเรียกร้องว่า ลูกมา มา สองโสภาปี้น้องก็แล่นมาต้อนมารดา นางก็อุ้มสองกุมาราไว้บนตัก ยินลักมากขะค้อย ยังสองอ่อนน้อยบุตตา แม่มารดาอุ้มหอบ บ่ประกอบก๋านสัง แม่ยักษ์ก็มาเล็งหา นิ้วมืออ่อน เอาผ้าผ่อนมาปัน แม่ยักษ์หันผิดหลาก ยิ่งออกปากถามจายว่า ดูราแก้วสายใจ๋ละอ่อน แม่บ่ห่อนเกยหัน นิ้วมือปันผ้าแต๊ เจ้าเป๋นเหตุฉันใด มือนิ้วปายน้องแตก มีดน้อยแหกจับมือ เป๋นสันใดลือลูกฮักแม่ จุ่งบอกแก่หื้อแม่ฟัง ตะลาตะโตกุมาโร เมื่อนั้นเจ้าสุวัตตะต๋นปี้ ยินโศกต้องหัวใจ๋ กั๋วแม่ใค่เปิดผ่อ เหตุเจ้าหน่อกระตำผิด ยินปวดปิ๊ดแสบไหม้ กั๋วยักษ์ไท้จักกิ๋น หัวใจ๋ยินสายสั่น เจ้าฟ้าวฟั่งเลโลน ยามนั้นเจ้าต๋ามนกึ๊ดต่อ บ่หื้อแม่ผ่อเล็งหัน กั๋นจาติหลังข้าได้สร้างบุญใหญ่กว้าง หรือจาจักได้เป๋นพระตถาคตะต๋นนึ่งไส้ สมปานได้เป๋นดี มีไมตรีกึ๊ดต่อ ยังเจ้าหน่อจายเดียวนึ่งตะลา ยามนั้นเจ้าต๋าเขียวน้องลา ก็เอานิ้วมือขวาในคอ อมนิ้วมือหลุดออก คำอันนั้นก็ลวดกลับหาย แม่สายใจ๋เล็งผ่อ บ่หันต่ออันใด จึงว่าลูกจอมวัยล้อเล่น จุ่งวิ่งเต้นมาหากิ๋น ผาลาสมฝาดต๋นเจ้าจาติกุมาร แม่หาหัวมันลูกไม้ จุ่งจวนกั๋นหน่อไท้รัตนากุมาร กิ๋นสุกหวานต่างเข้า สองหน่อเจ้ามา มาและลูกเหย เตวะกุมาราปะพุญชันติ อะถะ ในกาละนั้นไส้ แม่ออกไท้มารดา เถิงเวลามาก่อมสองน้อยอ่อนกุมาร บ่ได้ญาณหนีจากสองเจ้า หากเลโลนกึ๊ดเถิงต๋นตั๋วเก่า ว่าวันพูกเจ๊าเฮาจักหนี บ่มีสังดีสักหน่อย เจ้าอ่อนน้อยตังสอง กึ๊ดกองเถิงวันพูกแล้ว เจ้าหน่อแก้วจักหนีแลนา ปุณณติวาเส ในก๋างคืนนั้น เมื่อจักใก้รุ่งสายฟ้าปุ้งเรืองไล ยามนั้นแม่สายใจ๋เจ้ากว่า สั่งไว้ว่าหลายประก๋าน หื้อสุขสำราญในห้องในเตดต้องปูผา แม่จักไปในป่าหาลูกไม้มาสัน จุ่งเอากั๋นอยู่ท่า กั๋นได้แล้วแม่จักมาแลนา เมื่อยักษ์ไก่กาเตียวกว่า เข้าป่าไม้แดนไก๋หลายเจ้น แม่ยักษ์เร่งเตียวไป ส่วนว่าเจ้าจอมใจ๋สองปี้น้อง ปากตานต่อจ๋ากั๋น สองจอมธรรมปี้น้องในแห่งห้องปูผา จึ่งจักปากั๋นขึ้นสู่ห้องปายบน ยุบเอาไหมคำมนเส้นแลบ มาอยู่แตบประตู๋ สองบุญจูน้องปี้ก็ไปสู่ห้องประตู๋ มือกำถูยกกว่าหินแตกอ้าเป๋นตาง สองกุมารปี้น้องก็เอาไหมอ่อนก้องคอ สี่สบเขียวหลากเป๋นนกแลหากสับปานนา มีผิวพรรณเขียวอ่อนงามจะจ้อนผิวใส สองจอมใจ๋ปี้น้องสุบสอดก้องยังไหม สองต๋าไหลวิดว่องไปสู่ห้องดงไพร สุดวิสัยต๋าผ่อ สองเจ้าหน่อจอมกั๋น ในดงตันห้วยใหญ่ เข้าป่าไม้ไปไว สองจอมใจ๋บินกว่า เถิงลาค่ำอ่อนจรนะ ก็ลงจับก้อนกิ่งไม้ ยินโศกไหม้เหงามอง ต๋าวันร้อนต่ำก้อย สองอ่อนน้อยกุมาร ในดงดานก๋างป่า จึงเอาได้กว่าไปหาน จิ้งนะนกจิ้งปากั๋นล่ำร้อง จับกิ่งก้อมเครือนา เหนือจอมผากิ่งไม้ไขว่กั๋นไว้ใหญ่ใหญ่ ส่วนจอมใจ๋ใจ๋อ่อนก็นอนพักผ่อนเอาแรง เมื่อนั้นแม่จอมแปงยักษ์ป่าไปแอ่วล่ากลางดง ต๋าวันลงลาค่ำ แม่ยักษ์พร่ำเตียวมาจากดงนาห้วยใหญ่ ดันป่าไม้มาหาเถิงคูหา ถ้ำอันใหญ่ก็มาหา สองแก่นไท้เรียกร้องหาว่า ลูกไปไหนจา สังบ่หันไหนสักแห่ง แม่เจ้าแต่งขับหา หรือว่าไปหาอำปา ลูกไม้มากไปปู๊น หากหลงตางมาเต๊อะบุญขวาง ลูกฮักแม่ วันนี้มาสงัดนักแก่ บ่หันลูกสองมาเคียวกั๋นจะแลนา แม่ยักษ์ก็ใจ๋ไวฟ้าวฟัง ไปผ่อบนอ่างปากผา ผ่อหาไหมคำเส้นแลบ บ่หันแต๊บตางใด จึงฮู้ว่าสองสายใจ๋ปาพ่าย ยกย่างย้ายไปต๋าม ไปเซาะหาสองนงลามในเถื่อน ต๋ามซอกห้วยและผาจัน ในดงดานก๋างป่า แอ่วแสวงล่ายังสองบุตต๋า ลูกเต้าเตียวเข้ากว่าในดง บ่หันสองปันปวงปี้น้องในแห่งห้องดงไพร ตุ๊กข์เจ็บใจ๋นักแก่ บ่หันสองเจ้าแต่ตางใด ตะตาปิยะปุตตา ดูราสองสายใจ๋เหย ลูกแม่ฮักแห่งแม่ ยังบ่หันเจ้าแต่ตางใด ยักขินีก็น้ำต๋าไหลพรากนา อินดูลูกกำพร้าตังสอง สะหลีบัวตองเหย เจ้าแม่ก็ยังบ่มาเล่นแต่ศาลา ฮู้ว่าสองบุตต๋าไปดงดานห้อมห้วย เล่นย่านน้ำวังใส ลูกสายใจ๋สองเจ้ายังอยากกิ๋นข้าวและหากิ๋นนะ ฮู้ว่าสองนารินยังอยู่ แม่บ่ฮู้ว่าลูกหนี ยามนั้นแม่ยักขินีก็มาฮ้องไห้ เข้าป่าไม้ขับหา เตียวบักกาต๋ามจ้องไปลอดห้องตางไก๋ ตกแดนไพรนักโยชน์ แม่ยักษ์ก็ลวดเตียวไปสุดวิสัยต๋าผ่อ จิ่งหันเจ้าหน่อเรียงกั๋น ยามนั้นสองจอมธรรมฮู้แล้ว แม่ยักษ์แก้วตวยมา ก็จิ่งเจียรจ๋าตุ๊กเยือง อันเป๋นเรื่องภาษา ยามนั้นแม่ยักษ์น้ำต๋าไหล มาแลผ่อหันสองเจ้าหน่อกุมาร ก็จิ่งเจียรจ๋าต้านปาก และแม่ฮักลูกมากตังสอง ดังลือมาปองละแม่ หื้อมองอยู่นี่สันใด ก็เยียวว่าสองสายใจ๋ยังอยู่ แม่บ่ฮู้จิ่งขับหา เอาผาลาและลูกไม้หื้อสองแก่นไท้จุวันยาม ดังลือสองกุมารมาอยู่ตี้หมู่ไม้ดงไพร มาเต๊อะลงมาเต๊อะสองสายใจ๋เหยเจ้าแม่ แม่ลักสองหน่อเนา บุตราลักเตียมองค์ ปี้น้องอย่าขิงข้องอันใด บ่เป๋นภัยแก่ลูกสองเจ้า จุ่งลงมาเต๊อะลูกเหย ตะโต กุมาโร ส่วนเจ้ากุมารผู้ปี้ฟังแม่เจ้ามาตา อันขานมาต้านปาก พรากมาจากคูหา มีวาจาต้านต่อว่าข้าแต่แม่เป๋นเจ้า อย่าโศกเศร้าสันใด ลูกสายใจ๋จักกล่าว ขอลาแม่เจ้าสู่เมือง ขอแม่ทะลงอยู่ในถ้ำคูหา ลูกบุตตาจักลากว่า แม่เจ้าอย่าเคืองใจ๋ อย่าอาลัยลูกเต้า จักปิ๊กปอกเต้าเมือเมือง อยู่ถ้ำหลวงมาเมินนักแก่ ขอแม่จุ่งอยู่สบาย ลูกลาถวายวันตาแม่เจ้า อันได้เลี้ยงลูกตังสอง หากบ่มีแม่ป่องเอาไว้ ลูกแก่นไท้เตี้ยงจักต๋าย ขอบุญผายแม่เจ้า กำตากั๋นว่าดับจิตแต่ในดง ขอเอาต๋นไปเกิดจั๊นฟ้าเลิศปายบน อย่าได้เววนโศกไหม้ อย่าได้กลับจาติใดเป๋นคน ขอกุศลจ้วยสร้าง ป๊นจากโลกร้ายโลกา ลูกขอลาแล้วเจ้าไปแล้วเล่าบ่คืนมา นั้นจุ่งจักมี เตี้ยงแต๊ดีหลี บ่อย่าจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่าสุวัตตะกุมารเขียวสองมอนนะ ผูกถ้วนสามก็บังคมสมเร็จเสด็จ ต้านตังหลายได้ฟังพระธรรมเตสนาดวงตี้จื้อว่า เขียวสองมอนผูกถ้วนสาม ก็บัวละมวลลงไป ในเนื้อหาสาระของพระธรรมเตสนาก็ได้อู้ได้จ๋า ได้กล่าวเถิงสองกุมาร อันได้ถูกยักขินีนำไปเลี้ยงในถ้ำคูหา นางก็ห้ามหื้อสองกุมาร บ่หื้อไปตางใต้ บ่หื้อไปตางเหนือ บ่หื้อไปตางวันตก บ่หื้อไปตางวันออก แล้วก็บ่หื้อขึ้นไปบนเงื้อมผา ก็ว่าในสถานตี้ตังหลายเหล่านั้นนั่นน่ะ ก็นางได้ซ่อนอะหยังไว้หลายๆ อย่าง ก็อย่างตี้ในเนื้อหาสาระของพระธรรมเตสนาว่าไว้ ว่าไปตางใต้ตางเหนือวันตกวันออกเนี่ย นางได้เอากระดูกสัตว์ตังหลายตี้กิ๋นแล้วมาวางไว้ เป๋นโกดเป๋นก๋อง อยู่เป๋นตี้เป๋นตาง แล้วก็ได้สั่งลูกหลานไว้ว่าบ่หื้อขึ้นไปบน เพราะว่าซ่อนไหมคำกับน้ำบ่อตี้เป๋นน้ำทองคำเอาไว้ บ่หื้อลูกไปหัน กั๋วว่าลูกจะหนี แต่ว่าลูกก็หนีไปเจื้ออี้ ดังนั้นก๋านฟังพระธรรมเตสนาในผูกเนี่ย ต้านตังหลายจะหันได้ว่าความฮักของแม่ตี้มีต่อลูก ถึงแม้ว่าจะบ่ได้เกิดในครรภ์ตั๋วเก่าก็ต๋าม แต่ก็ได้เลี้ยงดูฮักเหมือนลูกเต้ามา ก็ความฮักของแม่นั้นมีต่อลูกเจื้อใด ต้านตังหลายก็ฟังและพิจารณาไปต๋ามกาลต๋ามเวลานั้น ก็เวลายังเหลือนักปอควร ก็จะแจ้งข่าวสารงานบุญหื้อต้านตังหลายได้ฮับทราบ วันนี้วันศุกร์ตี้ 26 ธันวาคม 2568 เดือน 4 เหนือขึ้น 7 ค่ำ ก็ตางคณะศรัทธาวัดไพศาลสว่างป่าไม้แดง โด โดยมีต้านพระอธิการชยานนท์ ญาณจารี ตุ๊เจ้าหลวง พร้อมกับศรัทธาตายกตายิกาตังหลาย ก็ได้สร้างอาคารหรือว่าศาลาอเนกประสงค์ขึ้นนึ่งหลัง กว้าง 11 เมตรเกิ่ง ยาว 36 เมตร สูง 12 เมตรเกิ่ง ก็เสี้ยงทุนทรัพย์ไปอยู่ 5 ล้านป๋าย วันนี้เปิ้นจะกิ๋นฮ่วมตานหาม ถวายตานไว้ในวาระพุทธศาสนา 9 โมงนี่ก็จะมีพิธีสืบโหราจาต๋าศรัทธาตังหลายตวย แล้วก็จะมีพิธีตานสิ่งก่อสร้าง ก็เจิญจวนต้านตังหลายไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ วันนี้วันศุกร์ เอ๊ะ วันนี้บ่ว่างเฮ้ยตุ๊เจ้า จะไปวันพูกก็ได้ วันพูกครัวตานจาวบ้าน แล้วก็วันฮือ วันฮือนี่หัววัดต่างๆ จะได้แห่เครื่องกิ๋นครัวตานเข้าไปกิ๋นไปตานตวยกั๋น แล้วทีนี้ก็ยื้อไปวันตี้ 3 ปู๊น ปี๋หน้า ปี๋หน้านี่ดูเหมือนจะเมิน แต่เหลือเวลาแถม 5 วันจะเถิงปี๋หน้าละ เอ๊ะ ต้านเจ้าอาวาสวัดหัวฝาย ตำบลออนเหนือ อำเภอแม่ออน จังหวัดเจียงใหม่ พร้อมกับโดยศรัทธาวัดหัวฝาย กู้หลังหอหลังคาเฮือน ก็ปากั๋นสร้างพระพุทธเทพมงคลเปิดโลก กับรูปเหมือนหลวงปู่พระมงคลเทพมุนี ก็ได้สร้างไว้ตี้วัดหัวฝาย สร้างมาเมินปอควรละ บัดเดี๋ยวนี้ได้ขัดผิวตาสีเรียบร้อย ก็จะได้จัดหื้อมีพิธีอบรมสมโภช เสกซ่อมย้อมยศ หื้อก้านกุ่งรุ่งเรือง เปิ้นได้ออกฎีกานิมนต์และเจิญจวนศรัทธาตังหลายไปฮ่วมกิ๋นฮอมตานในวันเสาร์ตี้ 3 มกราคม เวลา 19 นาฬิกา 39 เป๋นต้นไป ก็หมายความว่า เปิ้นจะทำในเวลาเมื่อค่ำ ทำเวลาเมื่อค่ำ มีก๋านนิมนต์ตุ๊เจ้าไปสูตรมนต์ตัน สูตรมนต์ตันนี่ถ้าสูตรจ๊าใจ๊เวลาอยู่ประมาณชั่วโมงกับ 25 เถิง 30 นาที ถ้าสูตรโวย เอาระบบม้าย่ำไฟก็ดี อะหยังหมู่เนี้ยตี้มันว่าแล้วมันโวยๆ เนี่ย ก็จะใจ๊เวลาอยู่ 1 ชั่วโมงเต็ม ดังนั้นก็เจิญจวนต้านตังหลายไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ ใผอยู่ตำบลออนเหนือ ตำบลบ้านสหกรณ์ หรือตำบลอื่นๆ ตี้จะไปฮ่วมพิธีเปิ้นได้ ก็เจิญจวนเลยเน่อ แล้วก็ยื้อไปวันอาทิตย์ตี้ 11 มกราคมปู๊นแหม ตางวัดดอยโพธิญาณก็จะจัดก๋านจัดงานทำบุญ ทำบุญอายุวัฒนมงคลของต้านพระครูสิทธิภาวนานุศาสตร์ สืบจะต๋าในวาระตี้อายุวัตร 44 ปี๋ในปี๋นี้ เปิ้นก็จะทำบุญกั๋นหั้น แล้วก็เจิญจวนศรัทธาเฮาต้านตังหลายเน่อ อย่างตี้บอกไปตะวันนั้นว่า กับผมอาตมาภาพได้กึ๊ดล้ำตำสร้างพัฒนาสถานตี้ต่างๆ ก็แล้วไปก็มี บ่แล้วไปก็มี อันตี้ยังค้างแถมหลายตี้ก็มีนัก อันตี้เรียบร้อยไปแล้วก็เรียบร้อยไป แล้วก็ทีนี้มีงานนึ่งตี้ยังบ่ได้ทำเตื้อ ก็คืองานระดมทุนในก๋านปกสร้างห้างแป๋งศาลา หรือว่าอาคารอเนกประสงค์ของป๊อกหมู่บ้านหลายหน้า ก็จึงจะได้อาราธนาพระสงฆ์ไปประพฤติวัตรปฏิบัติธรรม แล้วก็จะทำบุญตอดผ้าป่าในเวลาเดียวกั๋น เปื้อระดมทุนในก๋านก่อสร้าง ในก๋านก่อสร้างนั้นก็ใจ๊งบปอสมควร ก็ได้ประกาศเจิญจวนมวลบรรดาปี้น้องศรัทธาตังหลาย วันตกวันออก ขอกใต้หนเหนือ ตังเฟซตังไลน์ ตังเครื่องขยายเสียง ก็ทำซองมาส่วนนึ่ง ก็ได้แจกจ่ายหื้อปี้น้องคลองหิงตังหลายไปเป๋นส่วนใหญ่ละ ก็นับแต่มีก๋านระดมทุนเป๋นต้นมาจ๋นเถิงวันนี้ ก็มีปี้น้องตังหลายได้จ้วยเหลือเฟือฟายกั๋น ในก๋านระดมทุนครั้งนี้ ก็ต่อไปจะได้ประกาศอนุโมทนารายจื้อของผู้ตี้สนับสนุนในก๋านบริจาควัสดุอุปกรณ์ และก็ส่วนนึ่งบริจาคเป๋นปัจจัย ผ่านบัญชีก็มี ตี้เป๋นเงินสดก็มี ดังจะได้อนุโมทนาสืบไปปายหน้านี้ ก็มีคุณประสงค์ จันทร์สะอาด ร้านบัวจันทร์แม่กะ เป๋นเจ้าภาพเสาต่อหม้อมา เป๋นเงินอยู่ 2,400 บาท แล้วครอบครัวต้านกำนันสมาน สท.มุกดา ดวงสม แม่ฮ้อยเงินใต้ ก้ารถแม็คโฮ แบ็คโฮ ตี้ขุดหลุมเสา เป๋นจ๋ำนวนเงินอยู่ 3,000 บาท แล้วก็ครอบครัวคุณอุทัย คุณสมหมาย กัญญาสุข บ้านตลาดขี้เหล็ก เอาคนงานไปจ้วย กึ๊ดเป๋นสตางค์อยู่ 2,500 บาท ต่อไปจะเป๋นรายนามของปี้น้องศรัทธาตังหลาย ตี้บริจาคเงินโดยก๋านโอนเข้าบัญชี บริจาคเป๋นเงินสดมา ก็มีคุณหมอสุพนัส คุณหมอฟองเมฆ อินธรรม โรงพยาบาลส่งเสริมสุขภาพตำบลบ้านห้วยบ่อทอง 500 บาท ครอบครัวคุณชัยวัฒน์ เหล่าวิเศษศรี บริษัทตาต้า กรุงเทพมหานคร ทำบุญมา 20,000 บาท ครอบครัวนายกวิทยา ตาจันดี แม่ฮ้อยเงินใต้ ร่วมทำบุญมา 1,000 บาท ครอบครัว สท.นพพร ยิ่งกันทา 1,000 บาท ต้านอาจ๋ารย์พระใบฎีกามงคล สติสัมปันโน เจ้าคณะตำบลตลาดใหญ่ เจ้าอาวาสวัดแม่กะใต้ ร่วมทำบุญมา 500 บาท คุณโยมสมพร รัตนัง บ้านป่าเหมือด อำเภอสันทราย 1,000 บาท ครอบครัวแม่ถนอม เดชวิไล บ้านหลายหน้า 1,000 บาท ครอบครัวนางศรีไว ติปปะละ บ้านหลายหน้า 1,000 บาท นายวศิน นายวสันต์ นางสาวเขมนัส ติปปะละ บ้านหลายหน้า 1,000 บาท นายสว่าง นางต่อมคำ เดชวิไล พร้อมด้วยครอบครัว 1,000 บาท แม่อุ้ยศรี ตริโย 500 บาท นางสาวจินดา ตริโย 500 บาท นางสาวจินตนา จินดาสว่าง 500 บาท นายวันธนชาติ นางปิยวดี จันทอง บ้านหนองแฝก 500 บาท อาจ๋ารย์สมบูรณ์ วงศ์เจริญภัย ครู สกล แม่ฮ้อยเงิน 200 บาท นางนงนุช ดวงทัพ บ้านแม่คาว อำเภอสันทราย 200 บาท นายศรีทน นางบุปผา เขื่อนแก้ว บ้านหลายหน้า 1,000 บาท นางนงนุช สายลือภา บ้านห้วยบอน พร้อมด้วยครอบครัว 1,000 บาท นางแก้วลูน ติปปะละ บ้านหลายหน้า 500 บาท นางสาวสุพรรณ สิทธิปัญญา 500 บาท นางสาวกนกวรรณ ดีคำปา 500 บาท แล้วก็นายนพกร นางสาวพัชรินทร์ จินดาสว่าง แม่ฮ้อยเงินใต้แถม 500 บาท นายสนั่น นางสุพรรณ นายวิทยา ดาวเวียงกัน ป่าผักกุ่ม 800 บาท นายบุญสวย นางไพบูลย์ เดชอุดม บ้านหลายหน้า 1,000 บาท นายแสวง นางอำไพ ชัยโต 1,000 บาท นายอินถา นางจันทร์ฟอง จันตลา บ้านหลายหน้า 2,000 บาท นายมิตร สฤษดิ์ชุ่ม รองนายกเทศมนตรีเทศบาลตำบลแม่ฮ้อยเงิน บ้านม่วงโตน 1,000 บาท นางน้อยสมพร ดวงจันทร์คำ บ้านสันทราย แม่ฮ้อยเงิน เปิ้นไปทำงานอยู่ต่างประเทศ บริจาคมาแถม 1,500 บาท นายวันชัย นางโสภา ตริโย บ้านแพะป่าคา 1,000 บาท แม่กาญจนา ชัยถา บ้านแพะป่าคา 500 บาท แม่คำมาเรือน พินชัย แพะป่าคา 500 บาท ชมรมผู้สูงอายุบ้านแม่ฮ้อยเงิน หมู่ที่ 2 500 บาท นายนิยม สุนันตะ นางณภาพร เดชวิไล บ้านหล่ายหน้า แถม 500 บาท นางบัวเรียว เดชวิไล บ้านหล่ายหน้า 1,000 บาท นางสาวดงคาร ดาวจร บ้านหล่ายหน้า 500 บาท นายนิวัฒน์ นางเฉลิมศรี ดาวจร แม่ฮ้อยเงินใต้ 500 บาท ป้ออุ๊ยสามแก้ว สิรินาม แม่จ้องเหนือ 1,000 บาท นางสาวจันทร์พลอย นางสาวบัวซอน สิรินาม แม่จ้องเหนือ 500 บาท แม่บัวเงิน ดาวจร บ้านหล่ายหน้า 1,000 บาท นายวิเชียร นางบัวพันธ์ ดวงอาทิตย์ แม่ฮ้อยเงินเหนือ 500 บาท และนายเนตร นางขันคำ เดชวิไล บ้านหล่ายหน้า แถม 500 บาท อันนี้เป๋นรายนามของปี้น้องศรัทธาตี้ร่วมทำบุญในก๋านต่อเติมขยายอาคารอเนกประสงค์ป๊อกบ้านหล่ายหน้า ตี้ได้ประชาสัมพันธ์เจิญจวนมวลบรรดาปี้น้องศรัทธาตังหลายไปเมื่อหลายมื้อหลายวันมาแล้วว่า ได้ขอต้านตังหลายได้จ้วยกั๋นเป๋นเจ้าภาพในก๋านบูรณะปฏิสังขรณ์ต่อเติมขยายศาลาออกมาแถม 10 เมตรกับ 70 เซนติเมตร ก็ได้ฮับความอนุเคราะห์เมตตาธรรมจากหลายฝ่าย แล้วก็จะได้จัดงานทำบุญประพฤติวัตรปฏิบัติธรรม บ้านเฮาฮ้องกั๋นว่าเข้ากรรม ได้นิมนต์พระเจ้าพระสงฆ์จ๋ำนวน 10 กว่ารูปมาเป๋นสังฆะโผดเมตต๋า ในก๋านประพฤติวัตรปฏิบัติธรรมสาธยายมนต์ ต๋ามฮีตเก่าฮอยหลังตี้เกยประพฤติวัตรปฏิบัติธรรมมา ก๋านประพฤติวัตรปฏิบัติธรรมของพระสงฆ์ครั้งนี้จะเข้ายถาสันตติกรรม คือเปิ้นจัดหื้ออย่างใดก็จะเข้าอยู่อย่างอั้น เพื่อปฏิบัติธรรมขัดเกลากิเลสอาสวะต่อไปแถม แล้วก็ได้ก๋ำหนดกฎเกณฑ์เอาไว้ว่าจะเริ่มปฏิบัติธรรมระหว่างวันตี้ 6 ตั้งแต่ 5 โมงแมลงเป๋นต้นไป วันตี้ 6 วันตี้ 7 วันตี้ 8 วันตี้ 9 วันตี้ 10 แล้วไปออกวัตรปฏิบัติในวันตี้ 11 ของเดือนมกราคม ปี๋ 2569 สรุปว่าวันตี้ 6 เถิง 11 จะมีงานเข้ากรรมตี้บ้านหล่ายหน้า ก็ได้แป๋งช่วงเวลาเอาไว้ว่า ในเวลา 7 โมงเมื่อเจ๊าของทุกวันเนี่ย จะมีก๋านทำบุญตักบาตร ต้านตังหลายก็เอาข้าว เอาน้ำ เอาอาหารคาวหวาน ข้าวสุก อาหารสด อาหารคาวหวานเนี่ย ไปเหมือนเบื้องเฮาไปวัดน่ะ ไปเถิงก็เอาไปใส่ในภาชนะตี้เปิ้นจัดไว้ แล้วก็ไปปู๋จาเอาข้าวสารต๋ามก๋ำลังตี้ต้านตังหลายจะปู๋จาเอาได้ แล้วเอาไว้ในซ้า ในก๋วย ในสลุง ในขันของต้านตังหลายก่อน เฮาจะไหว้พระสมาทานเบญจศีล แล้วก็จะกล่าวกำโยงข้าวบาตร กล่าวกำถวายข้าวพระพุทธ กล่าวกำถวายภัตตาหาร เสร็จแล้วพระสงฆ์จะได้ทำอุปโลกนกรรม ตั๋วแทนพระสงฆ์จะกล่าวสัมโมทนียกถา เฮาต้านตังหลายก็หยาดน้ำเมื่อเปิ้นหื้อปอน แล้วก็ลุกออกไปยืนตั้งแถวเตรียมใส่บาตร ตั้งแถวเตรียมใส่บาตร ใส่บาตรเสร็จแล้วก็กิ๋นข้าวกิ๋นน้ำตวยกั๋น เวลา 11 โมงก็มีก๋านถวายภัตตาหารเพล